আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। চাচা, আপনারে মনে মনে তুকাইরাম। কেনে? মনে মনে তুকাও কেনে? মনে মনে তুকানির তো কথা নায়। আচ্ছা, অনে কি জ্বালা তুমি মাত বন্ধ করি কিতার লাগি মন মন তুকাইরায়, অখানতা কইলাও চাই। চাচা, তেরা ভাই ইতা কিতা লাগাইলা? কিতা লাগাইছে? অনে দেখলাম কাপড় উপর খুলিয়া আটিরা, গেঞ্জি এগু পিন্দিয়া। তে কাপড় খুললা কিন্তু না, গেঞ্জি খালি উপর আছে। খালি উপর আছে, তল বাজু? তলকালা নাই। তল নাই নি? না। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। এই কাস্টারর বাইচ্চারে বিয়া শাদি করাইতাম কিলা? হে? হে যে পদ্মা, পদ্মা সেতু দেখাইলা। দেখাই দেন আস্তা গাঁওর মানষরে যে হে, অনে যে দেখাইয়া যে নিগু, এই বুগুর বাদে তারা কি গিয়ে তো? হে? দেখউক্কা চাচা, আপনে কিতা করইন? আচ্ছা, যাও দেখমু নে। যাও। তুমারটা ঠিক আছে নি? তুমার প্যান্ট ঠিক আছে নি? আছে, আছে। দেখিও, দেখিও, বেল লাগাইয়া রাখিও না, খুলি দিতে পারে, যাও। আসসালামু আলাইকুম। যাও। অত বড় বেটার খুলিয়া গেছে, তুমারটা খুলিয়া দিতে পারে। শয়তানর বাইচ্চারে কিতা করতাম? এই, এই, খাড়া। ছি, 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 ছি। নবী কান, চাচা নবী। এই, দিবা, বাবা। অখান ফিন, ফিন, ফিন। এই, কিতা? ফাটার বাইচ্চা। লেমটা আছে নি, লেমটা আছে নি? ও, চাচা। লেমটা আছে নি? আমি লেমটা নাই বা। লেমটা নাই, অনু, আমি গামছা পিন্দিয়া দিলাম। গেঞ্জি পিন্দিয়া, এই, তোর লাগি মান সম্মান বাঁচের না। গাঁওত তুই লেমটা আটরে। হে, কেনে বে? কি কারণে? অত বড় ফুয়া তুই লেমটা কিলা আটলে? এই, তোর মান সম্মান নাই, ইজ্জত নাই? আছে, আছে, আছে। তে তুই যে পদ্মা সেতু দেখাই আস্তা গাঁওর মানষরে, তোর বিয়া শাদি করানি লাগতো নায়। কেনে এই যন্ত্রণাটা দিরে? কতদিন কইছি না নি বুলে, এই, শরীলো কাপড় রাখিস, প্যান্ট পিন্দিস, ই গেঞ্জি পিন্দিয়া কেনে তুই খালি চক্কর দেস? হে? এর মাঝে তলে কিচ্ছু পিন্দস না। হে? উপর তালা ঠিক আছে, তলর তালা দিলাইছস তো জনতার গেছে ছাড়িয়া। দিছি না, চাচা। তে? আমার কথা আপনে বুঝতা নায় নি। কিতা? আছে তো। সাবুট আছে বা। কিওর সাবুট আছে? ও যে, আমি ওই যে কুস্তি করার লাগি না নি, এর লাগি অখান রে গুঞ্জিয়া রাখছি। কিতা আছে আমারে দেখা, দেখা, দেখা। সাবুট আছে। ও, গামছাখান খুল। তফান খুল। এই খুল, খুল, খুল। দেখি, দেখি কিতা আছে, দেখা। এ রে, চাচা। ও ভাই, ও চাচা, ও চাচা, ও চাচা। ও চাচা, ও চাচা। ও চাচা। ও চাচা। এই, ফাটার বাইচ্চা, উবা। উবা। উবা কইছি, এই, তেরা মিয়া। এই, খাই দিছি। এই, খাই দিছি। এরে, তুমি ইতা কিতা হালত লাগাইছো? ই যে রাস্তাঘাটো ফুয়াইগুর উপরে আত তুলো। কুনদিন নি তুমার উপরে আত তুলি দে? ইটা ঠিক নি? ইলা চাও কিতার লাগি? পাওর সাইজ দেখছো তুমি? দেখছো নি 13, জুতার সাইজ 13, বাটা ছাড়া মিলে না। ইখান দি যদি মারি, ইখান যদি সেম্বরে যদি মারি না, জাগাত মরি যিবে। কিতা কইলে? কিতা কইতাম? হে আমার উপরে মাত তুলিতো। তে? তার অত বড় সাহস। কইলজা টান মারি লিয়ে মনে বা করিয়া। হে? টান মারি লিয়ে মনে বা করিয়া। তুই নষ্ট করছস বেটি। তুই নষ্ট করছস তুই হুয়াক করতে করতে। হুঙ্গা হুয়াগির ঘরো হুয়াগি। আমি কিতা করলাম? আর হেও বা এমন কিতা করলো যে তুমি তারে রাস্তাত মারলায়? হে কিতা করছে? হে যেখান করছে, ইখান যদি তুমারে কই, তুমার পাওর চটি খুলিয়া তার সন্ন্যাস পাই যাবে। বুঝছো? কিতা করছে? কিতা করছে না ওখানে দেখো। তুমারে আমি কতদিন কইছি না বুলে তার পা গেঞ্জি ওগু কাটো। ওগু কাটিয়া টিক্কা টিক্কা করো। তুমারে কইছি না আমি? আমি তো পাই না। আমি আইলে ফুয়া লুকাই যায়, ভাগি যায়। আর যেইটা এই সময় তুমি আমারে অনো ধরিয়া বই থাকো। না যাইও না, হিবা যাইও না, হিবা যাইও না। না, না, টানিয়া, খুলিয়া, টিক্কা টিক্কা করলা না কাটিয়া। গর্দাত ফালাইয়া সেদাইলা বলে। ইগু তো আমারে ধরতে দেয় না হে। ওগু কিতা করছে কিতা জানো নি? কিতা করছে? লঙ্গি ফিনছে ঠিকু। ওই যে লঙ্গি মারিছে ফেসকুন্দা। ফেসকুন্দা মারিয়া পা গেঞ্জি ছাড়িছে। আস্তা গাঁওর মানষে তারে দেখ বুঝছো মনে হয় লেমটা, খালি গেঞ্জি পিন্দিয়া আটে। আমারে ফুয়া এক যে ভাইয়া উঠিয়া কইলো, ওই যে ফসমর বাড়ি, হে? সায়েদ না লায়েদ এগুর নাম, হে? ও গিয়া উঠিয়া কয়, "তেরা ভাইয়ে কিতা করে আপনে দেখইন না?" আমি কইলাম, "তেরা ভাইয়ে কিতা করলো?" বুলে, "তাইন যে অবস্থা করে, খালি উপর বাজু ফিন্দইন আর তল বাজু ফিন্দইন না।" আমি কইলাম, "ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন।" হে যে তার পদ্মা সেতু দেখাই আস্তা গাঁওর মাঝে আটে, এর কিতা বিয়া শাদি করানি লাগতো না? হে? আস্তা গাঁওর মাঝে যেন পদ্মা সেতু বিরিজ ইগুন দেখাইয়া, হে যে চক্কর চাক্কর দে, ইতা কিতা? ইতা কিতা? কই হে? কই? আচ্ছা, আচ্ছা, আমার মা তো না। আজকে কুনু নিষেধ মানতাম না। আজকে কুনু নিষেধ মানতাম না। আইজ মনে করলেও আমি আমার পাকিস্তানি পাঠান অই গেছি। বুঝছো? আর হে একবারে নিরীহ। আইজ একবারে খেছিলিমু। আচ্ছা, বুঝো, তে এছাড়া বুঝার চেষ্টা করো। কিতা বুঝতাম? তোর কুনু মাত আমি বুঝাইছি না, আমারে বুঝাইস না। বউত বুঝাইছো, বউত বুঝাইছো গো। এমন লেই লাগাও, তুমি লেই লাগাই, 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 লাগাই ফুয়ারে মাথাত তুলছো। তারে কতদিন কইছি বুলে, "এই, খানি বন্ধ কর, খানি বন্ধ কর, খানি বন্ধ কর।" তার যদি মাজর ঘরো আগুন লাগে তো হে ঠিক অইবো। তুই তো, আমি হাউকাই চিল্লাই বুঝছো, আমার মানে না কেনে? তুই বা পিছর উন্দালে দিয়ে কি অইছে? আচ্ছা। চাচিয়ে তো আমারে খাওয়াই দিবা। তার তো খালি পেট ভরা খানি অইলে অইছে। ইস, আমার মাতখান বুঝার চেষ্টা করো। কিতা বুঝতাম? তার মা নাই, বাপও নাই। আমরা ছাড়া তার আর কে আছে? কও চাইন। তুমি শাসন করো ভালা কথা। এখন আমিও যদি শাসন করি, তে কিলা অইবো? একজন তো থাকতে অইবো না নি? ও সোনা মাই গো, আমার লেইলা গরির মা দেখো, বাটার লাগরি। এই, তোর মার নাম কিতা, বাটার নি? এই বাটার বনর ফুরি, তুই যে বাটার লাগাই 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 ঘুরে যে সাঙ্গ তুলছত, নামাইতে কিল্লা? হে? চৌকাম আছে নি? হে যেন গিয়া উড়ছে। হে? তোরে কতদিন আমি কইছি বুলে খানি বন্ধ কর, খানি বন্ধ কর। এখান হাফতা, এখান হাফতা তারে খালি কুনু জোরত করো হারাইয়া তো দেখবে নে হে কিতা অয়। তুই তো আমার কথা বুঝলে না। করো হারানি লাগবা না, নষ্ট অই যিবো, নষ্ট অই যিবো। হে? মানষরে ইলা, ইলা, ইলা রাস্তাঘাটে মারিয়া তুমি আমারে হিকাই, তুমি আমারে হিকাই। মায়া করি বুঝানি ও লাগে। সোনা মাই গো, তুমি কিতা পালছো? গরু, বাছুর, আত্তি, বিলাই, হকলতা পালছি আমি। মানুষও পালছি, বুঝছত নি? আরে বললাম বউ, বউ পালা আর আত্তি পালা সমান কথা। হে? তুই আমারে বুঝাইবে কিতা? অখন আমার ঘুড়িত আইলে কিতা? তোর ঘুড়িত আইতাম কিতা? তুই আর আত্তি তো সমান। হে? বউ পালাত লাগলে দেখবা এনে আত্তি এটা পালো, তুমি কিতা অইছে? ই দেশর আর কলা গাছ থাকতা না। একবারে জোরে ফেরে ফিরিয়া খাইবা লাগবে। আর বউ যদি গরু আনিলো, আর খাওয়ারা গরুর ঘুড়ি থাকে, শেষ, শেষ জামাই শেষ। খানির কুটা দিলাইছো অখন। খানির কুটা। আমি খাইলাই। খালি খানির কুটা না। নিজে তো পাঁচবার খাও, এই সময় কুন্তা অয় না। আমি মাত্র দুইবার খাই। হুন্ডাই নি মা, আল্লাহ। তুমার দেখ জিভরা লাম্বা অইছে গো, সোনা গো। পাঁচবার তো খালি ভাত খাই, আমি তো আর হাবা লুবা কিচ্ছু খাই না। তোর যে কতটা লাগে, ফেরাই চিকেন, ও সোনা মাই গো। আমার বাপর ভিতরে হুনছইন না। খাইছে নি বাপর ভিতরে? তোর মায়ে বাটার বনে খাওয়াইছিল। খাওয়াইছে, আমি খাওয়া করার ফুরি। ওই যে খাওয়া করার ফুরি। তার আপেল লাগে, আঙ্গুর লাগে। তার মানে শরীরে পুষ্টি নাই, দুর্বল। ও সোনা মাই গো, কতটা তার লাগে। এরা দেখি দিছে, কালা আঙ্গুর আইনো, লাল আঙ্গুর আইনো। জানে কয় গো ফুরি চটি কুলিয়া। মানষে বাদ কইবো, মানষে বাদ কইবো। আর নইলে একবারে চিনছত নি? এই, দেখছত নি শুক্রবারে যে WWE SmackDown যে, বক্সিং। বুঝছত নি? ওলা ফিতা ও ভালঙ্গর লাগাইলাম, অনো লাগাইয়া থুসি। শয়তানর বাচ্চা, ইয়াল্লা। টাটা, আমার কপালো টাটা। এক তো ইগে বারা জ্বালাইয়া মারে, ইগে মারে ঘরো জ্বালাইয়া। দুইওগু এক অই গেছে। শেষ। কাট্টুশ আলীর একটা বাতাস মারিয়া দিতে। তৌ শান্তি, তৌ শান্তি তুমরা। কিতা বা কাট্টুশ আলী ভাই, ভালা আছো নি? অয় আছি। আমি কিন্তু অখন চেয়ারম্যান। তো কিতা অইছে? কিচ্ছু অইছে না আর অইছে ও। বউত চেষ্টা করছিলায় আমারে চেয়ারম্যান থাকি আটকাইতায়, পারছো না। আমি চেয়ারম্যান অই গেছি। চেয়ারম্যান কিলা অইছো গা, আস্তা দেশর মানষে জানইন। হে? আমরাও জানি, তুমারও জানা, বুঝছো নি? খানার মনে মনে হকলতেও জানা। তুমি চেয়ারম্যানর যোগ্য নায়, তার বাদেও তুমি চেয়ারম্যান অইছো, সিস্টেমে অই গেছো। আপনে চুপ থাকউক্কা। চেয়ারম্যান অইলে কিলা মাতইন, কউক্কা কথা। কি হয়? আপনে মাতার। ও সোনা মাই গো। দেখরায় নি, সেঙ্গেউ যেন, বেঙ্গেউ যেন, লগে লগে দেখেন কই করে, জিও ফুটিয়ে উজানি আরম্ভ অইছে। কিতা? সুর লামাইয়া মাত। সুর লামাইয়া মাত। এই চাকরা ফুয়া, তুই আমারে চিনস নি? চেয়ারম্যানর লগে থাকিয়া মনে অয় না কিতা পাওয়ার বাড়ি গেছে। এরে। হুন, টেঙ্গো ধরিয়া আবার কারেন্টর খুঁটিত বাড়ি আইলিমু, খাম্বাত বাড়ি আইলিমু, বাড়িয়া মগজ বাগই। এরে, এরে। কিতা? আমি চেয়ারম্যান, আমার পাওয়ার আছে, আমার তলে চেয়ার আছে। তুমি সাধারণ জনগণ, তুমার তলে চেয়ার নাই, পাওয়ারও নাই, কুন্তাও নাই। ও না, তুমি তো ট্রান্সমিটার অই গেছো, তুমার পাওয়ার বাড়ি গেছে। পাঞ্জাবির ভিতরে হামাই গেছো, ফ্যান লাগাইছো, চেয়ারম্যান মানষে ভোট উট দিলাইছলা, এর লাগি দিয়া মনে অইলো মানষে ভোট উট দিছে না। ইটা তুমার ভোট তুমি নিজে দিয়াও জয়ী গেছো। হুনো, জেড ইসলাম, কাউডারি করি না, কাট্টুশ আলী, তুমার হয়তো পাওয়ার আছে, আমার আত উপরে দি আছে। ইখান বলিও না। এরে, বুঝছো নি? ও যে এখান কথা কইলা। কিতা? আমি মানষর ভোটে চেয়ারম্যান না অইলে কিতা জিন্নাতে ভোট দিছে নি আমারে? ইটা জিন্নাতর রূপ। না। কিছু কিছু মানুষ অনকু আমরা মানষে ভোট দেওয়া লাগে না তো, জিন্নাতে দিলা। আগে জনগণে বালা পাইয়া গিয়া ইউনিয়ন অফিসো গিয়া, বা যেন ভোট কেন্দ্র গিয়া, অনে দেওয়া লাগে না। অনে ঘরো বইলেও দেখো মরা কয়বর হাগুর ভোট আনিয়া দেবো। এক কাম করিও, কুনু সাহায্য সহযোগিতা লাগলে যাইও অফিসো। যান, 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 যান। পাইবা। পাইবা অনেক সময়। আর যো করমু। কিতা, কিতা? সাহায্য সহযোগিতা যদি লাগে। কিয় সাহায্য সহযোগিতা? আছে না নি তো বিভিন্ন বিপদ আপদ, বিচার আচার, এই করমু। এই জেড ইসলাম। বহুত কাম লাগে। অফ থাক, অফ থাক। বুঝছত নি, চেয়ারম্যান অইছে পাওয়ার খাটাইস না। তুই কিতা, তোর বাপ দাদা কিতা, ইটা আমার জানা। বুঝছত নি, তুই কইরা আমি তোর কাছে সাহায্য দিতাম। তোর মতো বেটার কান্দাত গিয়া বেটা সেবও বলাইতাম না। চেয়ারম্যান অইছে, এটা দি ঘুরিলাও। এক কাম করিও। এরে, ইদানিং নয়া কিছু গম আইবো আরক চালার। লিস্টো কিতা নাম দিলাইতাম। বয়স অইছে না, নাইলে বয়স্ক ভাতা যেগু আইবো, অগু তারাইলাম নে। অনে তো তাওয়াটা গরম করাইল দে রে, জেড ইসলাম রে, তাওয়াটা গরম করাইল দে। সেংরা ফুয়া। এই, এবো সেংরা মুতর গন করের তোর লগে, বুঝছত নি? তুই পাইতে নায়, তোরটা তুই পাইতে নায়, আমি পাইরাম, তুই পাইরে নি? তো তুইও পাইতে নায়, তুই তো খাইছত তার। হুঙ্গা শয়তান, শয়তান কোথা রে? তোর তো বাপ ভালা মানুষ আছলা। তুই ই বাদ মানষর লগে গিয়া চামচামি গিয়া করিয়া কিতা লাগি? কিতা বেড়াছে? জলের, জলের। আমি যে চেয়ারম্যান অইছি, ইখান গাত লাগে। গাত কিতা লাগতো? লাগে। গাত কিতা লাগতো? তুমি মিয়া একটা অযোগ্য মানুষ মিয়া। তুমি ইউনিয়নর চেয়ারম্যান অইছো, আমরা ইউনিয়নর তো ক্ষতি অইবো মিয়া। আমি অযোগ্য একটা শয়তান তুমি মিয়া। ভোটে পাস করছি, আমি এমনে গেছি না। না, তুমি পাস করছো। ও বাবা, ভাই, যাওগি, যাওগি। আরে, কেন লগে মাতিয়া কিতা করতা? না, এর বাদেও এলাকার মানুষ হিসাবে একটু না, দরকার লাগবো তা নু আপনার, যাওয়া লাগবো তো। আমার গেছে যদি কইতে শরম করে, তুমি আমার রুয়েলর গেছে কই দিও। আরে রে, হুনো, আমার মুখে চাও। আজকের ব্যবহারে কিন্তু আমি খুব কষ্ট পাইলাম। এর খেসারত খুব তাড়াতাড়ি তুমি দিবায়। মনো রাখো। আর জেড ইসলামে কিতা পারইন আর না পারইন, ইখান তো নির্বাচনর সময় তুমি বুঝবাইছো। আর কুনতা অখন কইলাম না। রুয়েল আয়। এই, এ নুরুল ইসলামর ফুয়া, তোর বাপেও আমারে কিচ্ছু করতে পারছে না, আর তুই তো জেড, তোর বাদে আর কিচ্ছু নাই, বুঝছত নি? তুই আমারে এমরা করবে, কাট্টুশালী পাবলিক ফিগার, আমারে এমরা করবায় তুমি, যেতা পারো করিলিও। আচ্ছা রে ফুত, কছাইন, তোরে যে আমি অত লাখান বুঝাই, তুই কিতা এক জারাতা বুঝ হুনস না নি, হ্যাঁ? তোর চাচার লগে দায় দুশমনে ভরা, তার লগে যদি এখান পারে না, তোর লগে যদি এখান করিলায়, হ্যাঁ? দুশমনি যদি মিটানিত লাগি যায়, তখন কিতা অইবো? তার লগে দুশমন জেড ইসলাম, আমার লগে তো নায়। তা আমার কিচ্ছু কয় না কেনে? হ্যাঁ? তার লগে তার হাফে আনে উল্লে কিতা লাগি? তার উপরে যদি মিটাইতে পারে না, তোমার উপরে যদি মিটানিত লাগি যায়, তখন তুমি কিতা করবায়? না, আমি পাইলে তো সালাম দইয়া আলে লয়। তাইন মাঝে সালাম দিন দেন গো। ওই জিনিস বুঝাও না কেনে? সালাম কি মানছে করতাম না বাবা, হুন, আমার মাতখান বুঝ। তোর চাচায় যেলাখান কইন, তোর চাচার কথা মতো চলস না কেনে? তুই যদি কথাবার্তা হুনস না, তে তো তোর মাইরধর করবা। বুঝতে না? মাইরধর কিতা করো তুমি জানো নি? রাস্তার মাঝে আমারে ওলা ধরিয়া, খাইঞ্চি মারি লইয়া, ফড়িয়া, ফ্লাইং কিক মারিয়া। ইতা করবো না তাইন? আমার মাতখান, চাচার মাত কথা হুনিয়া। চাচা যেতা করইন ভালা লাগে, কিন্তু মায়া করইন করি তো বেটা ইতা করইন। ওই, ও, মায়া করইন। জামাইরে কুনতা কইতাম না, তোমার কষ্ট লাগে। ইতা বুঝি রে গো। আমার মাত হুন। চাচি তো তোর বাদ কিচ্ছু কইতাম না, চাচাও বাদ চাইতা না। চাচা মায়া করইন দেখিও তুই ইতা করইন। আমরা তো ইলা করলা না নি। হ্যাঁ? অখন কিতা করতাম তাহলে? এখন কিতা করতাম? আমি যেলা কইলাম, চাচির মাত কানো। তুমি চাচির কথা হুনো না নি অকলতা? হুনি তো। তো অকলে হুনি। এখন বাইরে মানুষ আইছইন, ওই তোমার চাচায় মাতরা। আও, আমরা অনো যাই গিয়া হুনি কিতা মাতরা। মানষে মাতরা, তাইন মাতরা, আমরা মাততাম মানে। দুশমন অইলে তান লাগি দুশমন, তোমার আর আমার লাগি চাচি দুশমন তারা। আও, আও, আমরা যাই। উঠো। আমরা যাইতাম না। আও। আমার মেম্বার নি, করিম ভাই, আপনারে না আইলাম। আপনারা তো জানরা, নির্বাচনর সময় কি একটা দ্বন্দ্ব লাগলো চেয়ারম্যানর লগে। আচ্ছা, কউক্কা চাইন মেম্বার নি, অউ দ্বন্দ্বটা কিতা আমার কুনু স্বার্থে নি? আমার কুনু স্বার্থে দ্বন্দ্বটা লাগছে নি? আমি জনগণর লাগি যে আমরার এলাকার উন্নয়ন অইতো, হ্যাঁ, এলাকা উন্নতি কিলা অইতো, অউ কারণে চাইছলাম একজন যোগ্য মানুষ। আমরা হকলেও তো আপনারা কইলা বুলি একজন যোগ্য মানুষ খাড়া করবার লাগি, যোগ্য কত মানুষ খাড়া করলাম, কিন্তু কিলা লাগি কিতা অইগেলো, আন্দারি ঘরর কারবার, হ্যাঁ, বিচারা পাস করিল। অখন আমার তো একটা সন্দেহ হামাই গেছে। কিতা সন্দেহ? চেয়ারম্যানর লগে দেখা অইছে, জেড ইসলামর লগে। দেখা অওয়ার বাদে আমারে জিগাইলো, আমি তো চেয়ারম্যান, বুঝছো নি? ইতা কায়দা কানুনর মাত আর কি। এটা হেকরি রই গেছে তার। অউ হেকরির মাত মাতে। বাদে আমিও একটু রাগসুগ করছি। করায় আমার উঠিয়া করে বুলে আমারে দেখিয়া নিবো, এই সেই হুমকি দিলাইলো। কিতা? আমার বিষয়টা তোমারে হুমকি দিলাইছে? টেনশনর কিচ্ছু নাই, এমনে তো হুমকি তো আর দিতেও পারে, বুঝছো? তোমারে আমি আগেও না করছিলাম, তুমি তো যাই ঝামেলার মাঝে হামাইতে না, তুমি তো আমার মাত হুনছিলায় না। তোমার যদি কুন্তা অইতে পারে, আমার কিতা অইবো? তুমি পাগলামিটা কররায় কিতা লাগি? কিচ্ছু অইতো না, আল্লাহ আছইন উপরে, কিতা অইতো? কি দরকার লাগছে মানষর ই উপকার করা যাইতে? আমরা আমরার মতো তো আছলাম। মানুষ তো মানষর লাগি, মানষর উপকার তো করতে অইবো। ও, তুমি মারবো নিচে। কিতা? চুপ, বন্ধ কর, সিদ্ধার বাচ্চা, সিদ্ধার বাচ্চা বন্ধ কর। মেম্বার নি, এটা যদি চিন্তা করুক আছে। আমার তো মনো করিলউক্কা বাচ্চা কাচ্চাও নাই, ভাই এনো নাই, ভাই একজন আছলা, তো গেছইন গিয়া, থইয়া গেছইন অউ সিধা ওয়ারিশ। আমারে যদি এটা মানে আমার উপরে এটা হামলা অয়, আমারে অন্য লগে দেখার মতো কেউ নাই। এগু আছে যদি তো সিধা, মাথার দোষ, তার হকল গেছইন সিধা। আচ্ছা, অতটা চিন্তা করিও না, আমরা তো আছি। আমরা দেখমু নে চেয়ারম্যানে কিতা করে। ও। না, চেয়ারম্যানে কিতা করইন বলতে, আমি আসলে ডরাইরাম না। কিন্তু বিষয়টা অইলো গিয়া আর ইয়া, তার বাদেও তো এত বাদ মানুষ। অখন যদি মনো করলো একটা হামলা, কারণ নিছে, এ তো ব্যক্তিভাবে নিছে কেউ। আমি তো ব্যক্তি স্বার্থে তার লগে তার দুশমনি না। ইগু ইউনিয়নর স্বার্থে একটা কথাবার্তা, কথা কাটাকাটি অইছে, বা ইউনিয়নর স্বার্থে সে একজন যোগ্য মানুষ অইতো। হয়। হে তো চেয়ারম্যান অওয়ার মতো যোগ্যতা তার মাঝে নাই। বুঝছো? অউ আমি বাচ্চা কাচ্চাও নাই, ভাই বিরাদর নাই, তে থাকলে না, একজন আইয়া মাত। আমি আছি তো চাচা। যদি চাচা আপনারে দৌড়ায়, মারতো আয়, তাই নি? আমি আপনার সামনে গিয়া খালি। চাচা ভাতিজা কিতা করমু? ফাইট করমু। যদি পারি না, আপনে হেমুখা দৌড় দিবা, আর আমি হেমুখা দৌড় দিমু। চাচি কিতা কইন? ইটা কিতা মাতছ? সিধার বাচ্চার মাতুন হে বুলে দৌড় দিলাইবো। আমারে যদি মারিলায়, হে দৌড় দিলাইবো, হে হাছা কথা কইছে। বুঝছো নি? হে অত ওলা সিধা। তোর যদি বাপ অইতো, তে তোর বাপরে ফালাইয়া তুই গেলে নি। চাচারে ফালাইয়া তুই যাইতে। এর লাগি তোরে ফাটার বাচ্চা ডাকি। তখন আপনারারে অবগত করলাম, বুঝছইন নি? আমার গেছে বিষয়টা সন্দেহজনক লাগে, বুঝছইন নি? আপনারাও দুই চাইরজনরে আরো কইন যান, আমিও যারে পাইমু কইমু। আর বিষয়টা, জেড ইসলাম তো বাদ মানুষ। তারা তাও গণ আপনারা। আচ্ছা, তুমি চিন্তা উন্তা করিও না রে বা, আমরা তো আছি। না, আছইন তো ঠিক আছে। আপনারা একটু তার খেয়াল রাখুন। খেয়াল রাখুন, রাখুন, রাখুন। আর কইন যেন। আচ্ছা, আমরা খেয়াল রাখুন। তারা তাও ভাই সাহেব, করিম ভাই। আসসালামু আলাইকুম। যাই গি, কাট্টুশ আলী। আচ্ছা। তোমারে আমি না করছিলাম, ইতা থামাইতায় না, হুনছিলায় নি আমার মাত? আমার মাত তো কুনুদিনও তুমি কুনু দাম দেও না। আমি কিতা থামাইলাম? আশ্চর্য বিষয়। তুমি না মানষর উপকার করা যান, তুমি জানো মানষর উপকার কিছু না। আমার ইউনিয়নত দেখবা দে, ছাত্রী ভাঙ্গি নিবে। ইউনিয়নর মানুষর সুবিধা অসুবিধা এগু আমরা দেখতে অইবো না? আমরা ইউনিয়নর মানুষ না? ইউনিয়নর হকলেউ তো আমারে কইলা বুলে, "ভাই সাহেব, আপনে আগুয়াউক্কা, মাতউক্কা, দেখি আমরা যোগ্য কারে।" অউ না, অউ প্রফেসররে নিয়া খাড়া করলাম। আর কিতা করবা, বেটারও কপাল খারাপ। এখন তোমার যদি এক বিপদ অয়, তে গাঁওর মানুষ আইবা নি তোমার? কুচ্ছু অইতো না, এরকম কুচ্ছু অইতো না। তুমি অউ এর লাগি হুনো, বেটিন্তরে, এই সবচেয়ে ভালা অইবো, চাচা করতেই পারবে না তুমি। চাচা তুমি করতে বন্ধ করিলে না খাইতেছ। ও। দেখবো না তোমার কে গিয়া ইয়ে করে। একটা বিপদ আপদ অইলে তখন তো কুনু গায়ে চাইতো না, আমার ইয়ে করা লাগবো। তুমি তাই ইয়ে এই মুখ বন্ধ করো। যাও। এই, এখন ভালা কথা। দাদা ভাই, যাও, যাও। আচ্ছা। কিতা কিছু লাগবো কোনি তোমার? না। লাগতো না। চেয়ারম্যান যেবায় না, ওবায় দিবে। জেড ইসলাম যেবায় না, ওবায় দিবে। আমার লগে থাকিস। লগে থাকিস, দৌড় দিস না, দৌড় তো দিলাইবে। শয়তানর বাচ্চা দৌড় দিলাইবে। তোর বাপ পালাইয়া থাকলে তুই দৌড় দিলাইলে না, তুই যে স্বার্থপর। তোরে তো বেকার খাওয়াইয়ার। কত বড় আত্মি ফুয়া। আইজ যদি তোর মাথা ঠিক থাকতো, তে মানষে মাততো পারে নি রে আমার উপরে। না, না, হ্যাঁ? ফাল্লা না, ফাল্লা না। হ্যাঁ? তার বাপরে মারতো না। মারি দিত। যদি তেরা সব সময় ন্যায়ের পক্ষে থাকতে অইবো, সত্যর পক্ষে থাকতে অইবো। পুরা কারা রে? এরা আমার। এই, এই তেরা মিয়া। কিতা চাচা? আমি আছি। আমি আছি, চাচা। এই, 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 শয়তানর বাচ্চা। এই, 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 এই। মার, মার, মার। ও চাচা, আমার চাচা রে চাচা। ওই, আমার চাচা রে চাচা রে। এই, এই, সুমন, সুমন। চাচা, চাচা। এই তেরা মিয়া, তেরা মিয়া, ইয়াল্লা, ইয়াল্লা, আমার বাতিজা মারিলিছে। এই, এই, জেড ইসলাম, ও তেরা মিয়া, তেরা মিয়া, প্রভু, প্রভু রে, প্রভু। ও কাট্টুশ আলী, কিলান অইলো রে পুত? আস্তারা জীবন আমি তারে গাইল্লাইছি, আস্তারা জীবন আমি গাইল্লাইছি, আমার কুনু খবর নাই। এই তো ভাতিজা, তার তো মরার কথা না, মরার তো কথা আমার। কাটা তো আমারে মারছে। তার জীবনের মুখে না চাইয়া তার মুখ পাতাইয়া দিছে। চাচারে বাঁচাইয়া গেছে। ভাতিজা গেছে। মানুষ তো খারাপ অইতো পারে, মানে। আমার তো কুনু ব্যক্তি স্বার্থে তার লগে মাইর লাগছিল না, কিন্তু হে আমার জান নিতো গেছে, আজরাইল অই গেছে। তো আমার জান নিতে আমার সহজ সরল ভাতিজা, তার মা নাই, তার বাপ নাই। ও তেরা মিয়া, চাচার কথা হুনে নি রে পুত? অন্য সময় আমার ভাতিজারে ডাক দিলে আমি গাইল্লাইমু করি ডরাইয়া দৌড় দিলাই। আইজ দৌড় দিতে নায় নি রে, আইজ দৌড় দিতে নায়। আস্তা জীবন আমি তারে অবিশ্বাস করছি। আমি কইছি তারে আমি আমার কুনু কামে আইতো না, তারে আমি বেকার খাওয়াইরাম। আমি তো ভুলি গেছি। সবতা বাদে আমার রক্ত, রক্ত টান মারবো, আর রক্ত টানে তার জীবন দিলাইছে আমার লাগি। নিজর জিনিস, নিজর জিনিস। সারা জীবন তারে অবহেলা করছি, আর পরার মানষরে বিশ্বাস করছি। ভুলি গেছি ইখান, এক গাছর খাল আরক গাছো লাগে না। শীতে হোক আর তেরো হোক আর যেসাতে হোক, রক্ত টান মারি নিজর করি আনবো। তুই তোর জীবন দিয়া প্রমাণ করিয়া দিয়া গেলে রে পুত রে, রক্তর বন্ধন কুনুদিন ছিন্ন অয় না। ও তোর আমি আরে চাচারে মাফ করিস রে পুত, তোরে বাঁচাইতাম পারছি না, তোরে আমি বাঁচাইতাম পারছি না রে পুত, তোরে আমি বাঁচাইতাম পারছি না। দা এখান যদি মুইটা থাকে, দারে না কাম নাইলে, গড়িয়ে তো খাবা। আইজ তো আমার দাও নাই। আইজ তো আমার ভাতিজা এবারে ফালাই দিয়া গেল মি।